ఎక్కడంటే ఏదో పవర్ కట్ ఇష్యూ అది ఇది చెప్పి సాగుకొట్టేస్తున్నారు ఇంట్లో. 2 ఫేసులు రాలేదు, ఒక ఫేస్ వచ్చింది, మళ్ళీ ఆపుతాడు కరెంట్. అమ్మా అన్నిట్లో లైట్లు కట్ అని చెప్తున్నానమ్మా. విజయరామ్ దాంట్లో వేసి ఉంచారు. అది సావే ఇంకా. ఎటు నుంచి నాకు తెలియ బ్రో, నేను మాట్లాడుతున్నా బ్రో. కొడక్క దారం ఎక్కడ కట్టే ఫ్యాన్ లేటు 2. పోయినసారి గోబరికి పోయిన బ్రో నీ భరత్ ఉన్నా బ్రో. పవర్ కట్ ఏమో కానీ సాగు కొట్టేస్తున్నారు. కిరణులు రన్ అవ్వ.